วก แนมหน้าแนมหลังเด้ นะ แนมไปแนมมาไปมานี่ก็ นะ บ่มีการทำพิธีนะ การทำพิธีนี่สำคัญอยู่เด้ การนำพากล่าวพิธีนะ เบื้องต้นนี่นะ การพากราบพระนะ พาบูชาพระรัตนตรัย พาอาราธนาศีล แล้วก็พากล่าวคำถวายทานนะ ตามวาระต่างๆ นี่นะ ถือว่าเป็นประโยชน์นะ เพราะว่าเฮ็ดให้ผู้ที่นะ ได้ยินได้ฟัง หรือแม้แต่ผู้ที่กำลังว่ากล่าวอยู่นั้น สามารถที่จะเข้าใจนะ ความหมายในขณะที่กล่าวนี่ว่าเพิ่นกล่าวนะ ความหมายเป็นจั่งใดนะ เพราะว่ามีทั้งคำบาลี แล้วก็มีทั้งเป็นคำแปลนะ เห็นบ่ เวลากล่าวคำถวายทาน ทีแรกก็อิมานินะ ตัวนี้เป็นบาลี บาดเวลากล่าวบาลีจบ บาดก็มีการแปลนะ ให้ฟังอีกนะ ผู้กล่าวนี่ก็สามารถที่จะได้กล่าวถึงคำบาลีนะ คือคำเดิมนะ ของพุทธเจ้า แล้วก็มีการกล่าวแปลเป็นภาษาท้องถิ่นของเฮานะ เฮาก็สามารถที่จะทำความเข้าใจ และก็สามารถตั้งเจตนานะ ให้เป็นไปตามนะ ที่เฮากำลังเฮ็ดนะ ที่เฮากล่าวว่านะ สำคัญว่าถวายทานสิ่งนั้นสิ่งนี้นะ โภชนะอาหารนะ ถวายแล้วก็อุทิศส่วนบุญให้แก่ญาติพี่น้องของเฮาผู้ที่ล่วงลับดับไป บิดามารดา ปู่ย่าตายายนะ พร้อมถึงสรรพสัตว์ทั้งหลายนะ ในเมื่อรู้จักความหมายจั่งซี้ ใจเฮาในขณะที่กล่าวว่านั้น เฮาก็สามารถจะส่งจิตไปตามเจตนาที่เฮากล่าวไปเป็นวาจานะ มันก็สามารถที่จะเฮ็ดให้บุญกุศลที่กำลังกล่าวว่านั้น ส่งไปถึงแก่นะ ผู้ที่เฮาต้องการส่งอุทิศไปให้นะ คันมีแต่การกล่าวว่าเป็นภาษาบาลีอย่างเดียวนะ คืออิมานิ มะยัง ภันเต จั่งซี้นะ ภัตตานิ หยังก็ว่าไปบาดนี้ คันเฮาบ่เข้าใจความหมาย เจตนาคือใจของเฮานั้น มันก็บ่ส่งไปตามที่เฮากล่าวว่านะ บาดมันก็บ่ได้น้อมใจส่งอุทิศไปให้แก่พ่อ แก่แม่ แก่ญาติพี่น้อง แก่ผู้ที่ตายไป แก่สรรพสัตว์ทั้งหลายนะ บุญก็บ่สามารถส่งไปถึงนะ ส่ำเฮาเอาอาหารมาตั้งไว้ซื่อๆ นะ เฮาบ่ได้ส่งบุญไปให้นะ เจ้าของนี่ก็ได้บุญอยู่ แต่ว่าบ่ได้ส่งไป เพราะว่าการส่งอุทิศบุญไปให้แก่ผู้ที่ล่วงลับดับขันธ์ไปแล้ว ต้องอาศัยเจตนาเป็นกำลังในการส่งไป เอิ้นว่าเป็นการน้อมจิตเจตนา ส่งบุญที่เจ้าของได้กระทำอยู่นั้น ส่งไปถึงแก่ผู้ที่วายชนม์ คือผู้ที่ตายไปแล้ว จะค่อยจะถึงนะ ส่ำกับที่เพิ่นว่านะ ตอนในขณะที่กำลังอุทิศส่วนบุญนั้น พยายามให้มีจิตใจที่เป็นสมาธิ จิตใจที่ตั้งมั่นในเจตนาที่จะอุทิศส่วนบุญไปให้นะ อย่าที่มีจิตใจที่ฟุ้งซ่าน อย่าคาแต่ทำกิจส่วนอื่นๆ นะ ส่ำกับเจ้าภาพในเวลาที่พ่อแม่ตายนะ อุทิศไปให้แก่พ่อแก่แม่ในขณะนั้นนะ อย่ามัวแต่ไปยุ่งกับการงานสิ่งอื่นนะ ให้ปล่อยวางภาระในขณะนั้น ปล่อยให้ผู้อื่นรับผิดชอบนะ ในขณะที่ทำพิธีกล่าวอุทิศส่วนบุญไปให้แก่ผู้ที่ตาย คือพ่อแม่เฮาในขณะนั้นนะ ต้องมาตั้งจิตนะ เจตนาให้มีความมั่นคงนะ มั่นคง ความมั่นคงนี่ก็หมายถึงว่า ทำจิตใจเกิดความแน่วแน่ และก็สงบนะ บ่ฟุ้งซ่านนะ บ่ให้มีความฟุ้งซ่าน ห่วงกังวลต่างๆ เข้ามากวนในขณะนั้นนะ แล้วก็ตั้งจิตระลึกถึงว่า บุญที่เจ้าของกระทำอยู่ในปัจจุบันนี่นะ คือการเฮ็ดอาหารต่างๆ การถวายจตุปัจจัยต่างๆ นี่นะ น้อมบุญในส่วนที่เจ้าของได้เฮ็ดนะ แล้วก็อุทิศส่งไปให้แก่นะ ผู้ที่เราต้องการอุทิศไปให้นะ มันก็สามารถส่งไปถึงแก่ผู้ที่ต้องการอุทิศไปให้ได้นะ เขาก็สามารถจะรับเอาได้ ก็สามารถไปเกิดดีถึงสุขได้นะ ในส่วนนั้น แต่ว่าคันจิตใจมีความฟุ้งซ่านในขณะที่กำลังเปล่งวาจา กำลังตั้งเจตนาอุทิศไปให้นะ มันก็ส่ำกับการที่เฮานะ ยิงหนังกระติกขึ้นไปนะ เทิงฟ้านะ มันก็ได้บ่ไกล แต่ว่าการยิงปืนนะ ขึ้นไปสู่ท้องฟ้านะ ก็ส่ำกับการมีเจตนาที่มั่นคงและก็แน่วแน่นะ มันก็ไปได้สูงกว่าการยิงหนังสติ๊กธรรมดานะ การยิงหนังสติ๊กธรรมดาก็หมายถึงว่า เทียบเคียงก็คือว่า ส่ำกับเฮามีจิตใจลังเล จิตใจฟุ้งซ่าน บ่แน่วแน่นะ มันก็ขึ้นไปได้บ่กี่เมตร แต่ว่าการยิงปืนนะ คือการมีจิตใจที่ตั้งมั่นแล้วก็แน่วแน่นะ มันก็ส่งไปได้เป็นหลายกิโลนะ มันก็มีความแตกต่างกัน บาดนี้ความเป็นไป ความน่าจะไปถึงแก่ผู้ที่ตายไปแล้วนะ มันก็มีโอกาสมากกว่ากันนะ นี่แหละคือการอุทิศส่วนบุญนะ จั่งว่าเฮาก็พยายามนะ เฮ็ดให้มันดีที่สุดนะ ในการทำหน้าที่นะ เกี่ยวกับเรื่องบุญ ทานก็ดี ศีลก็ดี ภาวนาก็ดีนะ อย่าเพียงแต่ว่าเฮ็ด สักแต่ว่าเฮ็ดนะ เฮ็ดติ่มๆ ไปนะ เฮาก็ได้บุญอยู่ แต่ว่ามันก็บ่คุ้มค่ากับนะ สิ่งที่เฮาเสียสละเวลา เสียสละปัจจัยต่างๆ ข้าวน้ำโภชนาอาหารนะ ในการให้ทานไปแล้วนะ แต่ว่าเฮาบ่ตั้งใจในการเฮ็ดให้มันถูกต้องตามหลักองค์ในการอุทิศหรือว่าการทำบุญนะ มันก็เฮ็ดสักแต่ว่าเฮ็ดนะ มันก็บ่ได้อานิสงส์มากนะ แต่ว่าการทำกิจทำงานอันใดก็ดีนะ ก็พยายามทำให้มันได้อานิสงส์ผลบุญนะ ประโยชน์ให้มันได้มากที่สุดนะ สมกับการเสียสละนะ ในการให้ทาน การรักษาศีล ในการภาวนานะ ส่ำกับเฮามารักษาศีลนะ ในเมื่อมารักษาศีล ศีลแปด ศีลอุโบสถ หรือแม้แต่ศีลห้าก็ดีนะ ก็พยายามตั้งใจให้มันอยู่ในการที่จะรักษาศีลห้า ศีลแปด ศีลอุโบสถ ให้มันได้เต็มที่นะ ให้มันสมกับเฮาเสียสละเวลาในการเข้ามาจำศีลนะ มื้อหนึ่งคืนหนึ่งนะ ให้มันได้อานิสงส์มากนะ คือการที่จะมาทำกิจกรรมเกี่ยวกับเรื่องการนั่งสมาธินะ การสวดมนต์ทำวัตร การฟังธรรม แล้วก็ลุกตื่นยามมื้อเช้าภาคเช้านะ ให้มันทันเวลานะ ตามที่พาทำพาเฮ็ดนะ อานิสงส์ก็จั่งค่อยที่จะเกิดได้มากนะ ตามกำลังที่เฮาประพฤติปฏิบัตินะ แต่ว่าถ้าเกิดว่าคันเฮาเสียสละเวลาเข้ามาเบิดมื้อเบิดคืนแล้ว บาดนี้เข้ามาแล้วก็บ่ตั้งใจนะ ลางเทื่อก็ตื่นสวยตื่นสายนะ เวลาทำกิจนะ สวดมนต์ทำวัตร นั่งสมาธินะ ก็บ่ตั้งใจเฮ็ด บ่ตั้งใจนั่ง บ่ตั้งใจในการประกอบบุญกุศลนะ มันเฮ็ดให้เฮานะ เสียเวลาเข้ามา ได้อานิสงส์บ่มากนะ แต่ว่าก็ได้อยู่ดอก ได้บุญ แต่ว่าอานิสงส์คือว่าเฮาสามารถที่จะเฮ็ดให้มันได้มากนะ เฮาก็พยายามทำให้มันเต็มที่นะ ส่ำกับเฮาปลูกมันเนาะ ปลูกมันก็คือมีต้องการบำรุงนะ เอาหญ้าใส่ปุ๋ยนะ ดูแลรักษานะ เพื่อหยัง เพื่อว่าที่จะให้มันเกิดผลประโยชน์นะ ได้หัวมันน่ะเต็มที่นะ คันเฮ็ดเต็มๆ ไปนะ ปล่อยให้หญ้ามันเกิดนะ บ่ฮนบ่ใส่ปุ๋ยนะ มันก็เสียนะ จำนวนปริมาณที่เฮาเฮ็ดไฮ่นะ เฮ็ดไฮ่มันไปนะ ผลผลิตมันก็ได้นะ บ่เต็มที่นะ ปล่อยถิ่ม ปล่อยไปตามกะเยิมนะ มันก็บ่ดีนะ นี่คือการสร้างบุญสร้างกุศลนะ ก็พยายามทำมันได้เต็มที่นะ อาจจะบ่เสียเวลาไปโดยปราศจากเปล่าประโยชน์นะ ในส่วนนี้นะ มาจะมาแจ้งข่าวนะ เว้าเกี่ยวกับเรื่องการแจ้งข่าวนะ อาตมาโพสต์เฟซไปแล้วล่ะ เห็นบ่ โยมต้อยเพิ่นเอาปัจจัยมาซอยนะ ซอยในการที่จะสร้าง อาตมามีโครงการนะ โครงการนะ พอดี ทีแรกว่าสิเฮ็ดต่อหม้อล้างถ้วยนะ เอาไปมาเปลี่ยนใหม่ ตัวนี้เป็นอันว่ายกไว้ซะก่อนนะ อาตมามาคิดโครงการใหม่ก็คือว่าสิเฮ็ดเรือนพักผู้ที่มาปฏิบัติธรรมนะ เฮ็ดหม่องได้อยู่ได้เซาซะก่อนนะ เอาในส่วนที่มันจะเป็นประโยชน์นะ ในปัจจุบันก่อนนะ ตัวล้างถ้วยล้างชามกะให้พอมีไปเรื่อย ขอนยางคือเก่านั่นละ ถ้ามันมีขอนยางเอามาฮองคือเก่า ก็มันผูนั่นนะ เอามาฮองแล้วก็ใส่แผ่นปูนบ้าง ก็สามารถล้างได้ไปซะก่อนนะ ตัวนี้ บาดนี้คิดว่านะ เอาไปเฮ็ดโรงเรือนได้มีออกนะ เอาปัจจัยนะ ยกไปใส่ในส่วนที่ว่าเฮ็ดโรงเรือนให้โยม เวลามาปฏิบัติธรรมจำศีล ศีลแปด ศีลห้าก็ดี พอได้พักนอนนะ พักนอนนะ จั่งค่อยสิมีความสะดวกในการเข้ามาปฏิบัติธรรมจำศีล และก็ง่ายต่อการอยู่ปฏิบัติธรรมนะ อาตมาก็เลยสิไปเฮ็ดโรงเรือนนะ เฮ็ด อาตมาเขียนแปลน แล้วก็ผู้ใดไปเบิ่งอยู่ในเฟซบุ๊กสิเห็นดอก อาตมาเขียนร่างเข้าโครงคร่าวๆ แล้ว สิเฮ็ดนี่ล่ะ ขนาดส่ำนี้เลย หนึ่ง สอง สาม สามห้องใหญ่จั่งซี้นะ สามห้องใหญ่ เฮ็ดสามห้องใหญ่ คือห้องมันนี่ก็สิเฮ็ด 6 คูณ 6 นะ อาตมาสิมัก 6 คูณ 6 ไปเลย บ่ได้เอาอัน 5 คูณ 5 หยัง เอามันสุดเล็กไปเลยนะ ง่ายดี เรื่องของใหญ่ 6 คูณ 6 มันก็สิยาวสามช่อง มันก็สิเป็น 18 18 คูณ 6 นะ เฮ็ดอาคารส่ำนี่ล่ะ 18 คูณ 6 บาดนี้สิมากั้นห้องบาด กั้นแบบห้องน้ำ ก่ออิฐกั้นแบบห้องน้ำเป็นห้อง ห้องละ 3 คูณ 3 บาดนี้ 3 คูณ 3 ก็คือมันสิผ่ากลางห้อง กึ๊บ สุดเลย เฮาก็จะค่อยซอยเป็นห้อง เป็นห้อง เป็นห้อง คือห้องน้ำ บาดอีกส่วนหนึ่งเป็นส่วนว่าง คิดภาพออกบ่ คือมันสิ นี่เนาะ แม่นเนาะ ห้องใหญ่เฮาก็สิกั้นยาวมาเคิ่งหนึ่งของห้อง เข้าหาเสา เฮาก็ซอย ซอย ซอย ซอยเข้า กั้นเป็นห้องนะ เข้าใจบ่ บาดนี้มันสิมีพื้นที่ว่างข้างนอกเป็นหม่องนั่งเล่น เคิ่งต่อเคิ่งกับกั้นห้องนะ ความหมาย เข้าใจบ่แม่กี้ เออ นั่นน่ะ นั่นน่ะ นะ ต่อมาเป็นห้องพัก ห้องพักนำเคิ่งหนึ่ง พื้นที่ว่างในการนั่งเล่นนั่งออกมาทางนอกห้องก็เคิ่งหนึ่งนะ เจ้าก็สิเว้าไปตามจริงแล้วบัด พื้นที่ทางนอกสิหลายกว่าทางใน เพราะมันบวกซานไปนำ ฟุตบาท ฟุตบาทก็ 2 เมตรโดยรอบ มันก็เป็นพื้นที่ว่างนะ มันก็พื้นที่มันก็กว้างหลาย นั่งคุยกัน นั่งกินกาแฟ นั่งเล่น นั่งหัวก็ได้ทางนอกนะ พื้นที่ว่าง กั้นห้องมันสิ 3 คูณ 3 มันก็สามห้องเสา มันก็สิได้อยู่ ช่องเสาหนึ่งก็สองห้อง 3 คูณ 3 6 เมตรแม่นบ่ล่ะ 3 คูณ 3 มันก็สามห้อง มันก็เป็น 6 เมตรพอดี ไอ้หกห้อง ห้องละสอง ห้องละสอง สองห้อง ล็อกเสาหนึ่งมันสิมีสองห้อง มันสิมีสามล็อกเสา มันก็เป็นหก หกห้องนะ หกห้อง ตัวนี้เฮ็ดให้แม่ออก ตัวนี้แม่ออกอยู่ร่วมกัน แล้วก็บ่ย้านผีนะ แล้วก็อยู่ง่าย เวลาอยู่ก็จะค่อยง่าย แล้วก็เฮ็ดหน้าต่างให้ หน้าต่างมันก็สิได้อยู่ส่ำ อยู่ด้านหลังเท่านั้นตั๊ว ด้านหน้ามันก็เป็นนั่นประตูเข้าแม่นบ่ล่ะ ด้านหลังก็เป็นหน้าต่างเปิดดอกสองบาน แต่ว่าบานห้องขอบสุดสองห้อง มันจะว่าสิหน้าต่างสอง ห้องขอบสุดนี่คืออันมันอยู่ห้องริมนะ มันก็มีหม่องเปิด มันสามารถเฮ็ดหน้าต่างได้สองด้าน มันก็สิเย็นกว่าหมู่สินะ สองห้อง ห้องขอบสุดหั้นนะ นะ นี่แหละโครงการเฮ็ดนะ เดี๋ยวเวลาง่ายจะค่อยมาขุดเสา ไผสิมาเอาบุญขุดเสา ขุดเสาอยู่บ่หลายดอก แปดหลุม เพราะว่ามันสามห้องมันก็แปดหลุมแม่นบ่ล่ะ นะ แปดหลุมนะ แต่ว่าทรงออกมามันสิคล้ายกองอำนวยการ มันจะไปทรงอะ ทรงแบบกองอำนวยการ แต่ว่ามันสิใหญ่กว่ากองอำนวยการนะ นะ นั่นล่ะ มันสิไปแนวนั้นล่ะ นะ กองอำนวยการมันแค่ 4 เมตรนะ ห้อง 4 เมตร ตัวนี้มัน 6 เมตร 6 คูณ 6 นะ ยิ่งไปเลยนะ เฮ็ดพอได้ใช้ไปซะก่อน ตัวนี้สำหรับโยมอุบาสิกา ญาติโยม แล้วก็เฮ็ดของพ่อออกจักสองหลัง ตามที่ว่าไว้นะ เฮ็ดเป็นหลัง แต่ว่าสิบ่เฮ็ดหลังใหญ่เท่าของอันพ่อนี่อยู่ดอก ตัวนั้นมันใหญ่โพดนะ ผู้เดียวอยู่นอนได้สองคนพุ้น เปลืองงบประมาณ เอาส่ำของแม่แอมนี่นะท่าน บ่ มันน้อยโพด เอาส่ำแผ่น โอ้ย ของแม่แอมนี่ก็น้อยโพด ว่าเฮ็ดให้ลาวก็เฮ็ดน้อยให้พอโลนะ เฮ็ดเข้าไปฮอด แต่ว่าก็เขาบ่เห็นเนาะ เขาเจ้าก็สิว่า โอ้ เพิ่นนี่ปฏิบัติเคร่งครัดแฮงนะ แต่ว่าบ่ฮู้จักว่าผู้เฮ็ดนั่นขี้คร้านบ่จักคือนะ นะ บ่ มันน้อยโพดนะ แต่ว่า ฮะ ใหญ่อยู่เนาะ เออ ใหญ่ก็ดีอยู่นะ ผู้อยู่พอใจก็ใหญ่นั่นนะ นะ อาตมาสิเฮ็ดเอาส่ำแผ่นพื้นว่า เพราะว่าแผ่นพื้นมันก็สิมี 120 คูณ 240 เซนติเมตรนะ ส่ำกับ 120 โอ้ 1 เมตร 20 คูณด้วย 2.40 นะ แผ่นพื้นมันสิขายอยู่วางนี่ บาดเฮาก็ไปเอาสองแผ่นมาต่อกัน มันก็สิได้ 2 เมตร 40 เอาคูณ 30 เอาคูณ 3 เมตรแหม เอา 2 เมตร 40 ความกว้าง ความยาว หัวตีนนี่ เอาจัก 3 เมตร ประมาณนี้ แผ่นพื้นนะ เอามาตัดเคิ่งอยู่แผ่นหนึ่งนะ มันสิได้สองหลังพอดีนะ เฮ็ดสองหลัง ของพ่อเฮ็ดไว้ ถิ่มไว้นะ ส่วนบาดนี้เว้าเรื่องงบประมาณนะ อาตมาคร่าวๆ ไว้ กุฏิหลังน้อย เฮ็ดให้พ่อประมาณหลังละ 16,000 คำนวณคร่าวๆ ประมาณ 16,000 น่าจะได้อยู่หลังหนึ่ง เทิงสังกะสี เทิงแผ่นพื้น แล้วก็เทิงอ้อมข้างอ้อม เฮ็ดประตูนะ ตัวเฮ็ดเอง ก็เลยบ่แพง บาดนี้ของแม่ออกตัวเว้า อาคารโรงเรือนน่ะ ตั้งเป้าไว้ประมาณสัก 270,000 น่าจะแล้ว คร่าวๆ 270,000 นะ สิปูกระเบื้องให้พร้อม แล้วก็ติดฝาเป็นห้องพร้อม จั่งค่อยสิง่ายเวลากันยุงได้นะ เข้าไปจั่งค่อยบ่ต้องไปกางเต็นท์ยากนะ ก่อปูนขึ้นเป็นห้องเป็นห้องแล้วบาดก็ติดฝาด้านบน เอาอันแผ่นสมาร์ทบอร์ดติดเลย แต่มาตัวบ่ได้ไปจ้างหยังติดยากตัวนี้ เอาเหล็กกาดยาว สานสุดเลย เฮ็ดเป็นล็อกเป็นล็อก บาดเฮาก็จับแผ่นสมาร์ทบอร์ดนั่นก็ยิงเลยนะ เทิงฝามันนะ ง่ายๆ บ่ได้ยาก บ่ต้องไปจ้างเขาเจ้ามาเฮ็ดฉาบเรียบนะ แต่มาเฮ็ดง่ายๆ มันก็เลยบ่แพงเกินว่านะ ตัวนี้คิดไว้ คือสิบ่นี่นะ นี่ล่ะแจ้งข่าวสู่ฟัง จั่งว่าสิฮู้จักว่าอาตมาเฮ็ดอันใดแน่นะ ก็เลยบอกกล่าวว่าสำหรับปีนี้เด้ บ่แม่นปีนี้แหม ปีหน้า เพราะว่าปีนี้มันบ่ทันผ่านอยู่นะ เว้าปี 2025 2025 นะ เฮ็ดไว้ ผู้ใดอยากสร้างบุญก็ร่วมบุญก็สามารถร่วมได้นะ ตามกำลังเฮานะ ตามกำลังนะ เฮ็ดไปเรื่อยๆ ใช้งบวัดนี่ล่ะเฮ็ดไปนะ คิดว่าคือสิจะพอเป็นไปอยู่นะ ในส่วนนี้ เฮ็ดไปแล้วบาดนี้ก็เวลามีการมีงานนะ เวลาบุญสังฆทาน บุญหยังต่างๆ เวลามาพักพวกเขาเจ้ามาทำงานทำการ หรือว่ามาเฮ็ดโรงทานต่างๆ ก็พอได้พัก หรือแม้แต่โยมมาปฏิบัติธรรมเป็นช่วงๆ ก็สามารถเข้าไปพักได้นะ ให้เป็นอยู่ได้นะ อาตมาสิเฮ็ดใส่อยู่หม่องถมดินไว้ ถมดินทีแรกว่าสิเฮ็ดห้องน้ำ ไปมาเนี่ย ไปเบิ่งเนี่ย บ่ได้เฮ็ดห้องน้ำดอก บาดเฮ็ดโรงเรือนนี่ล่ะนะ แต่ว่าปัญหาก็คือว่ามันเป็นหิน หินแล้วมาถมน่ะ ตอนขุดนี่บ่ง่ายเด้ ต้องใส่แยก แยกจ๋อลงไป แยกจ๋อแล้วก็ขุดขึ้น ขุดขึ้นนะ คิดว่ามันยังได้แล้วยังจักสองหลุม แยกก็พออันบุญมี คิดว่าเนาะ แยกเอา เอาส่ำมันได้บ่เลิกหั้นนะ กะว่ามันลงบ่ได้ส่ำใดก็เอาส่ำนั้น มันเป็นหินเลย ตอนนั้นมาถมมัน ถมศาลาหั้นนะ อยู่หม่องมัน เลาะหม่องพญานาคอยู่นั่นนะ ถมดินเรียบร้อย แล้วคนสงสัยว่าไสคือจั่งบ่ถมดินอยู่ ถมไว้แล้ว ถมมาแต่มื้อแต่สร้างวัดพุ้นนะ ถมมาแล้วนะ เรียบร้อย ตอนไปกล่าวเบิ่งอยู่ พื้นที่กว้างตามที่เว้าอยู่นะ กว้างพออยู่ ขุดดินแล้วก็จะค่อยขุดหลุม แล้วก็สิจะไปสั่งเสานะ สั่งเสาแปดต้น บ่ยากดอก สั่งเสา คันสิไปสั่งเสาก่อน อาตมาย้านไปขุดลงบ่ได้เลิกนะ ตามกำหนดที่จะ อันนี้ย้านมีปัญหา ก็เลยขุดซะก่อน แล้วค่อยสิไปสั่งเสานะ แล้วค่อยสิคำนวณได้ ลางเทื่อคันมันลงเลิกบ่ได้เนี่ยก็บ่ต้องลงเลิกนะ ตีนเสานะ เว้าตีนเสา นี่แหละ เว้าหมายถึงว่าการเฮ็ดนะ สำหรับปีหน้าปีสิมานะ เฮ็ดไว้ ก็สามารถจะได้อานิสงส์นะ ให้ผู้สนับสนุน ผู้ที่ได้มาปฏิบัตินะ ถือว่าให้โอกาสนะ ลางเทื่อผู้ใดบ่มีโอกาสในการเข้ามาปฏิบัติจำศีลแปด ศีลอุโบสถนะ เฮาก็ซอยสนับสนุนโดยการสร้างที่พักให้นะ เพราะว่าเฮาบ่ทันง่ายนะ คือแม่กี้นะ บ่ทันง่าย ศีลแปดบ่ทันเคยไปจำศีลปานใดนะ ปีหนึ่งจักเทื่อ ศีลอุโบสถนะ ปีหน้ามาเด้อ มานอนค้างคืน เฮ็ดห้องให้พักอย่างดี ถ้ามันแล้วฮอดช่วงเข้าพรรษา มาอยู่ปฏิบัติ จำศีลอุโบสถ มื้อหนึ่งคืนหนึ่งนะ ได้บุญบักหลายหนึ่ง สิพาไปเกิดเป็นลูกกษัตริย์ เป็นเจ้าหญิงเจ้าฟ้า มันเปลี่ยนไปแบบไวเลยนะ เป็นการเลื่อนฐานะ เลื่อนวรรณะไปแบบไว การจำศีลอุโบสถนะ แล้วก็การรักษาศีลแปด และการบวชนี่ มันเป็นตัวที่นำพาไปเกิดสู่พวกวรรณะสูงๆนะ กษัตริย์ พวกกษัตริย์ พวกพราหมณ์ที่เขาเจ้านับถือว่าเป็นวรรณะที่สูงที่สุดนะ แต่ละยุคนะ มันเลื่อนไปไว บ้านเฮาเป็นโยม สมมุติว่าคันเฮาอยากเกิดเป็นกษัตริย์เนาะ อยากเปลี่ยน ลองเกิด ลองเปลี่ยนจากการเกิดเป็นชาวนา เฮ็ดไฮ่มัน ลองเบิ่ง อยากไปเป็นกษัตริย์คือเขาเจ้าซี้นะ เฮาสร้างบุญให้ทานเบิดชาตินี่ มันก็ได้คนรวย ได้ความรวยอยู่ แต่ว่าวรรณะเนี่ย มันขยับไปบ่หลาย บ่ไว แต่ว่าการบวชศีลแปด ศีลอุโบสถนี่นะ บ่ได้ให้ทานอิหยัง มันสามารถจะเฮ็ดให้ไปเกิดชาติหน้า ไปเกิดเป็นได้กษัตริย์ มันเป็นการสร้างบุญไปเพื่อความ คือหยังล่ะ ความเปลี่ยนเพศเป็นวรรณะนี่นะ ส่ำกับพระเนาะ พระนี่คืออันบวชเข้ามานี่นะ เว้าแต่พระชาตินี่ คือเป็นที่เคารพกราบไหว้ของญาติโยมนะ มันจะบวชเข้ามา มันเปลี่ยนวรรณะเข้ามาเลย จากเป็นลูกโยมเนาะ นะ ลูกโยมเข้ามาบวชเป็นพระนะ วรรณะเปลี่ยนทันที เปลี่ยน เขาเจ้าก็กราบไหว้ แม้แต่กษัตริย์ นายกรัฐมนตรี เขาเจ้าก็กราบไหว้นะ นี่ปัจจุบันชาติเด้ บาดคันตายไปแล้วบาดนี้แหละ มันก็ไปเกิดเป็นกษัตริย์ บาดพวกชาวบ้าน พวกหยังเอิ้นประชากรนะ เขาก็ให้ความเคารพกราบไหว้นะ มันเป็นไปแต่บ่ทัน เป็นไปแต่บ่ทันได้ บ่ทันตาย แม่นหยังบ่เนี่ย มันเป็นนะ คือมันมี เขาเจ้าก็กราบไหว้ มันเป็นลักษณะที่ว่ามันสร้างบุญที่มันสูงกว่าเขาเจ้านะ บาดคันปฏิบัติดี ตายไปแล้วบาดนี้ อานิสงส์มัน บอกอานิสงส์เลย แต่ว่าตามจริงเขาบ่ได้ว่าสิจะไปเกิดเป็นกษัตริย์ดอก อยากปฏิบัติเพื่อความพ้นทุกข์ แต่ว่าอานิสงส์มันเป็นไปเองมันนะ ตอนนี้เว้าเห็นภาพชัดๆ นะ มันเป็นไปแต่เป็นบ่ทันตายเด้ แต่ว่าบาดคันเว้าเรื่องโยมบาด มันบ่ชัดเท่าพระ อาตมาก็เลยเทียบเคียงให้ฟัง แต่ว่ามันเป็นศีลนักบวชคือกันนะ ศีลแปดนะ ญาติโยมเฮานะ สามารถไปเกิดสู่วรรณะที่มันสูงขึ้นไปแบบไวนะ เลื่อนไปไวเลยนะ แต่ว่าบาดไปเกิดเป็นนั่นลูกกษัตริย์ ลูกเจ้าฟ้าไปแล้วบาดนี้ มันก็เกี่ยวเนื่องกับว่าเคยให้ทาน น้อยหลายอีกเด้ เจ้าฟ้าทุกข์ก็มีได้บาดนี้ เป็นแนวนั้นได้บาด เจ้าฟ้าทุกข์ เจ้าฟ้าบ่รวยก็มี กษัตริย์บ่รวยก็มีนะ มันมีหลายอย่าง บาดนี้ผู้ที่กษัตริย์ละบาด เกิดเป็นกษัตริย์ละบาด ผู้ที่มีสติปัญญาน้อยหลายนี่ก็ต่างกัน บางคนกษัตริย์บ่เก่งก็มี เพราะว่าหยัง เพราะว่าบ่ได้สร้างบุญการฝึกสมาธิ บ่ได้สร้างบุญจากการฟังธรรม บ่ได้สร้างบุญจากการปฏิบัติภาวนานี่ มันก็เกี่ยวเนื่องไปหลายอย่างในบาด บาดไปเกิดเป็นกษัตริย์บาดนี่ บ่เก่งบาดนี่ ก็ถืกยกช่วงเขาเจ้าตีชิงเมืองกันบาดนี่ เป็นกษัตริย์อยู่ คราวเดียวเขาเจ้าก็มาปล้นเอา แม่นบ่ล่ะ เพราะบ่เก่งนะ มันเกี่ยวเนื่องไปหลายอย่างบาด ทานบ่เคยให้นะ บ่ได้ให้ แต่ว่ามาบวชอย่างเดียวนะ ก็ไปเกิดเป็นกษัตริย์อยู่ คันศีลบ่ได้รักษา ภาวนาบ่ได้เฮ็ด บ่ได้ศึกษา บ่ได้ฟังเทศน์ต่างๆ ปัญญาในการไปปกป้องประชากรเจ้าของนี่ก็บ่หลาย ก็เดี๋ยวเขาตีเมืองจั่งซี้นะ มันเป็นไปแนวนั้นนะ มันต้องประกอบไปเบิดนะ ตอนนี้เว้าหมายถึงว่าการเลื่อนวรรณะซื่อๆ นะ เฮาเว้ามันสิมีหลากหลายไปอีกนะ ส่ำมาเกิดเป็นคนนะ บ่แล้วเด้ เป็นคนแล้วบาดคิดว่ามันสิพอนะ ส่ำสัตว์นี่ เกิดเป็นสัตว์แล้วปรารถนาจะเกิดเป็นคน ก็รักษาศีลห้า ก็มาเกิดเป็นคนได้อยู่ แต่ว่าบาดมันบ่แล้ว เกิดเป็นคนแล้วบาดมันมีเรื่องเกี่ยวกับเรื่องว่า อวัยวะ 32 นี่ครบบ่ บางคนบ่ครบ บาดนี่เกิดขึ้นมาแล้วเป็นคนแล้วบาดนี่ อยากรวยได้บาดนี่ แม่นบ่ล่ะ อยากซื้อเลขถืกได้บาดนี่ แม่นบ่ล่ะ อยากได้รถบาด อยากได้เมีย อยากได้ผัวหน้าตาดีบาด อยากได้ลูกผู้ดีบาดน่ะ มันเกี่ยวเนื่องหลายๆ อย่างบาด มันบ่แล้วแต่ว่าเกิดเป็นคนใดสินะ ความหมายนี่นะ มันมีแจกแจงไปอีกนะ นี่คือเว้ากันเนี่ย